สองคน ใส่สองคนไปซื้อข้าว ได้ด้วยเหรอ โอ้ เก่งเก่ง พี่ขวัญกลับบ้านเลยปะ ข้าวยี่ห้อนี้อร่อยอยู่ ของนักกินเคยกินอยู่เนี่ย ซื้อสองกระสอบ สอบหนึ่งให้แม่พิน เป็นของขวัญวันเกิดกับน้องขวัญ สอบหนึ่งเอามาบ้านเจ้าของไว้กินนะคะ เพราะว่าขี้คร้านไปซื้ออันเทื่อละห้าสอบ ถุงละ 5 โล 5 โลในห้าง ก็เลยตัดสินใจซื้อ พอดีบีบีแบกขึ้นมาให้ คันแบกเองก็บ่ไหวดอกจ้ะ จ้า ก็บ่ได้อิหยังเป็นของขวัญแม่พินมากมายเนาะ เฮาก็ให้ข้าวสารไปกระสอบหนึ่ง บีบีกับน้องขวัญเอาไปขายอยู่บ้านแล้วนะคะ บัดนี้มื้ออื่นสิไปวันเกิดก็เฮ็ดขนมข้าวละซองไปให้กินนำดีกว่า ก็เลยซื้อใบเตยมานะคะ ใบเตยกำนี่อยู่ที่ 100 บาทนะคะนี่ 100 บาท ล้างแล้วเมื่อกี้นี่สิมาหั่น หั่นแล้วก็สิเอาใส่เครื่องปั่น แต่ว่ามันก็สิบ่ออกคักปานใดดอกค่ะ เพราะว่าเครื่องปั่นแม่น้อยมันบ่แม่นเครื่องปั่นอันนั้นนะ มันเป็นเครื่องปั่นเนื้อ มันอาจสิบ่ละเอียดแฮง แต่ก็บ่เป็นหยัง เดี๋ยวสิหั่นทีๆ ทีๆ เนาะ ซอยทีๆ แล้วก็ปั่นเอาน้ำมัน สิเฮ็ดอันลอดช่องไทยเนาะ ลอดช่องกะทิสด แล้วก็สิใส่อันขนุนเชื่อม หรือว่าบักมี่นำเนาะ เดี๋ยวเฮ็ดแล้วเรียบร้อย จั่งสิเอามาให้เบิ่งนะ ว่าได้ลักษณะแบบใด เดี๋ยวขอปั่นน้ำใบเตยก่อนนะคะ เราจะไปบ้านแม่พินกันค่ะ เพราะว่าแม่น้อยสิไปงานวันเกิด แม่น้อยเฮ็ดลอดช่องกะทิ ขนุนเชื่อมนะคะ ลอดช่องใบเตย บ้านนอกบ้านนอกเฮานะคะ เอาไปถ้วยหนึ่ง เดี๋ยวไปเจอกันที่บ้านแม่พินนะคะ รักนะ จุ๊บจุ๊บ